책은담 명언. 따뜻하면 오고 추우면 가는 것이 보통 사람들의 마음의 병폐이다. 사람은 그 덕을 두텁게 하려면 도량을 넓혀야 하고, 도량을 넓히려면 식견을 넓혀야 한다. 정욕과 기호가 사람의 마음을 병들게 하는 것임을 깨닫게 된다. 스스로 수양하는 사람은 모든 일이 약이 되지만 남을 원망하는 사람은 창과 칼이 된다. 사람은 결코 의기와 절조를 부귀와 공명으로 바꾸지 말라. 사람의 지혜와 기술은 믿을 수 없는 때가 많다. 한 끼의 밥으로 평생 은혜를 만들 수 있으며 지나친 사랑으로 원한을 만들 수 있다. 사람이 진실성이 없다면 허수아비에 불과하며 일마다 허실이 될 것이다. 괴로움만 버리면 애써 찾지 않아도 즐거움은 저절로 생긴다. 한 가지 일로 자손이 불행해질 수 있다. 너그러우면 불평이 없어진다. 관직에 있는 이에게 줄 두 마디의 말은 오로지 공정하면 밝은 지혜가 생기고 오로지 청렴하면 위엄이 생긴다. 집에 있는 이에게 줄 두 마디의 말은 오로지 너그러우면 불평이 없으며 오로지 검소하면 부족함이 없다. 뜻대로 되지 않는다고 근심하지 말라. 뜻대로 되지 않는다고 근심하지 말며 마음에 흡족하다 기뻐하지 말라. 오랫동안 무사하기를 믿지 말고 처음이 어렵다고 꺼리지 말라. 유혹이 많으면 먼 곳을 바라보라. 바람이 비껴 불고 빗발이 급한 곳에서는 다리를 굳게 세워 걸으라. 꽃향기 무르익고 버들 고운 곳에서는 눈을 들어 먼 곳을 바라보라. 위태롭고 험한 길에서는 빨리 머리를 돌려 돌아서라. 간악한 자를 뿌리 뽑고 요망한 무리를 막으려면 한 가닥 달아날 길을 열어 주어야 하느니라. 만약 한 군대도 몸둘 곳을 용납하지 않으면 비유하건대 쥐구멍을 막는 자와 같아서 달아날 모든 길을 모조리 막아버리면 소중한 기물 모두를 물어뜯을 것이니라. 갯날 푸른 하늘이 갑자기 변하여 천둥 번개가 치기도 하며 거센 바람, 억수 같은 비도 호련히 밝은 달 맑은 하늘이 되나니 하늘의 움직임이 어찌 일정하겠는가. 털끝만한 응체로도 변화가 생기는 것이니 하늘의 모습도 어찌 변함이 없겠는가. 털끝만한 막힘으로도 변화가 생기는지라 사람의 마음바탕도 또한 이와 같으니라. 고요한 속에서의 고요함은 참다운 고요함이 아니다. 소요한 가운데서 고요함을 지녀야만 비로소 심성의 참경지를 얻었다 할 것이다. 즐거움 속에서의 즐거움은 참다운 즐거움이 아니다. 괴로움 속에서 즐거운 마음을 지녀야만 비로소 마음의 참기틀을 얻었다 할 것이니라. 곧은 선비는 복을 구하는 마음이 없는지라. 하늘은 곧 마음 없는 곳을 찾아가 복의 문을 열어주고 간사한 사람은 재앙을 피하려고 애쓰는지라. 하늘은 곧 그 애쓰는 속으로 뛰어들어 그의 넋을 빼앗는다. 이 하늘의 권능이 얼마나 신묘한가. 인간의 장꾀가 무슨 소용이 있겠는가. 공평한 정론에는 손을 대지 말라. 한번 범하면 부끄러움을 만세에 남길 것이다. 권문과 사리리에는 발을 들여놓지 말라. 한번 붙이면 평생 씻지 못하는 오점을 남기리라. 관원에는 두 마디의 말이 있으니 오직 공평하면 밝은 지혜가 생기고 오직 청렴하면 위엄이 생긴다. 가정에는 두 마디의 말이 있으니 오직 용서하면 불평이 없고 오직 검소하면 살림이 넉넉하다. 괴로운 마음 속에 항상 마음을 즐겁게 하는 멋이 깃들일 것이다. 득에 탄 때에는 문득 시래에 비애가 생기느니라. 교묘함을 졸렬함으로써 감추고 어둠을 써서 밝게 하며 맑음을 흐림 속에 깃들이게 하고 굽힘으로써 편은 근원을 삼는 것은 참으로 세상살이의 구급책이 되고 또 안전한 것이 되느니라. 고관대작의 벼슬아치도 도롱와 삿가 쓰고 표현이 안일하게 지내는 농부와 어부를 보면 문득 탄식이 없을 수 없으며 백만장자 부호도 성금 발 앞에 책상에서 유연히 고요하게 지내는 사람을 한번 보면 그리워하지 않을 수 없으리라. 세상 사람들은 어찌하여 화호로 쫓고 풍마로 유혹할 줄만 알고 그 천성의 자적함을 생각하지 않는가. 고요함을 좋아하고 시끄러움을 싫어하는 자는 흔히 사람을 피하여 고요함을 찾나니 뜻이 사람 없음에 있다면 곧 자아자아에 사로잡힘이 되는 것이요 마음이 고요함에만 집착한다면 이것이 어지러움의 뿌리가 되는 것임을 모름이니 어찌 남과 나를 하나로 보고 동동과 정동을 모두 잇는 경지에 이르리요. 꽃은 반쯤 피었을 때 보고 술은 적당히 취하도록 마시면 그런 가운데 아름다운 취미가 있나니 만약 꽃이 활짝 피고 술에 흠뻑 취하면 문득 재앙의 경지에 이르는도다. 가득 찬 곳에 있는 사람은
마땅히 이를 생각할지니라. 꽃은 화분 속에 있으면 마침내 생기가 없어지고 새는 새장 안에 있으면 문득 자연의 맛이 줄어든다. 이 어찌 산속의 꽃이나 새가 한데 어울리어 색색의 무늬를 이루며 마음껏 날아서 스스로 한가히 즐거워함만 같을 수 있으리요. 꽃을 가꾸고 대나무를 심으며 학을 즐기고 물고기를 바라볼지라도 또한 그 가운데 일단에 깨닫는 바가 있어야 하느니라. 만약 한갓 그 광경에 빠져 겉모습만 희롱한다면 이는 역시 우리 유교에서 말하는 구이지약귀요 불교에서 말하는 완공일 뿐인즉 무슨 아름다운 취미가 되리요. 꾀꼬리 지적이고 꽃이 피어 상과 골짜기가 아름다움은 이 모두 천지의 한때 거짓된 모습이여 물 마르고 낙엽이 져서 돌과 벼랑이 앙상하게 드러난 것은 바로 천지의 참모습을 보는 것이니라. 꾸미는 마음 잠재우면 곧 마음속에 달이 뜨고 맑은 바람 분하니 이 세상이 반드시 고해만은 아니로다. 마음을 멀리하면 술의 소리와 말굽소리 절로 없나니 어찌 모름지기 산수만을 찾으리요. 권력을 쫓고 세력에 붙는 재앙은 참혹하고 아주 빠르며 고요함에 살고 편함을 지키는 맛은 가장 맑고 가장 오래 가느니라. 권세 있고 부귀한 사람들은 용처럼 다투고 영웅과 호걸들은 호랑이처럼 싸우는데 냉정한 눈으로 바라보면 마치 개미떼가 비린내 나는 고깃덩어리에 모여드는 것과 같고 파리떼가 다투어 피를 빠는 것과 같도다. 시비의 다툼이 벌레처럼 일어나고 이해득실의 싸움이 고슴도치의 바늘처럼 일어서는데 냉정한 마음으로 대해보면 마치 도가니 속에서 쇠를 녹이고 끓는 물이 눈을 녹이는 것과 같도다. 귀는 마치 회오리 바람이 골짜기의 소리를 울림과 같은지라 지나게 하고 남겨두지 않으면 시비도 함께 사라지느니라. 마음은 마치 연못에 달빛이 비치는 것과 같은지라 텅 비게 하고 잡아두지 않으면 외물외과 나를 모두 잊게 되느니라. 글은 졸함으로써 나아가고 도는 조람으로써 이루어지느니라. 하나의 졸자에 한없는 뜻이 있나니 도원폰에서 개가 짖고 상전에서 닭이 운다는 것은 얼마나 순박하며 차가운 모지에 달이 비추고 고목에 까마귀 온다는 것에 이르러서는 공교롭기는 하나 그 속에 문득 쓸쓸하고 처량한 기상을 느끼게 되느니라. 글자 한자 모를지라도 지혜를 가진 자는 시가에 참맛을 얻을 것이요 불교 글귀 한 구절 연구하지 않더라도 선미를 가진 자는 선의 형기를 깨닫느니라. 금은 광석에서 나오고 옥은 돌에서 생기나니 실체가 없는 데 있는 것처럼 보이는 것 이 아니면 진 참다운 실상을 구할 수가 없느니라. 술 가운데서 돌을 얻고 꽃 속에서 신선을 만났다고 함은 비록 풍화한 듯하지만 능히 속됨을 떠나지 못하였느니라. 길고 짧음은 한 생각에 말미암고 넓고 좁음은 한 마음에 달려있다. 그러므로 마음 한가한 사람은 하루가 1000년보다 길고 뜻이 넓은 사람은 한 칸의 방이 하늘과 땅 사이만큼 넓으니라.